সম্মানিত ইউটিউব ভাই ও বন্ধুরা, আশা করি আপনারা সবাই ভালো আছেন। আমিও আপনাইনতর দোয়ায় ভালা আছি। আপনারা যদি আমার চ্যানেলে নতুন অইয়া থাকইন, তাহলে একটা সাবস্ক্রাইব করবা, আর সাবস্ক্রাইব যদি দিয়া থাকইন, তাহলে আমার অন্তর থাকি আপনাইনতরে ধন্যবাদ জানাই। আইজ আপনাইনতর সামনে নতুন একটা ভিডিও নিয়া আইছি, আশা করি আপনাইনতর ভালা লাগবো। ভিডিওটি হলো মজার মজার সিলেটি কবিতা। কবিতা হুনইন আপনারা, কিতা বা? হ্যাঁ? ঠিক আছে। হ্যাঁ, হ্যাঁ। মেঘর দিন লয় না দেখাইছইন ঢং, ফুকর কাটা কাপড় অলা আতাইয়া চার। আখতাও মনে অইলো আইজ তো বাজার। বাজারো গিয়া ছাত্তি করাইলো ঠিক, আখতা একদিন দেখে গেছে গিয়া ছিক। ছিক বদলাইয়া আনি দেখলো এখন তো ছাত্তি পুরা বালা। আখতা একদিন দেখে গেছে গিয়া কুড়া। এদিন গেল ছিক আর আইজ গেল কিতা? কুড়া। কুড়াও বদলাইয়া আনিয়া তার, কুড়াও বদলাইয়া আনি খেয়ত থইছে গাত্তি। তবু হে মানরে দেখায় তার হউর বাড়ির ছাত্তি। তার হউর বাড়ির মান সম্মান দেখাইতে চায় না, চায় আরো অইতো। ঠিক আছে, ঠিক আছে। এখন দেখো জানি বিয়া করিয়া হউরির লাগি মায়া বেশ, মা বাপ ভুলি যায়। হাছা না মিছা বা? হ্যাঁ, ঠিক আছে, ঠিক আছে। ইটা বাসা না বাসন জানি। ঠিক আছে, ঠিক আছে। এখন তে ও কথা করাই। হউর বাড়ির লেপ দিছইন এরে জামাই বেটা অইতো। তে জামাই বেটা গরিব মানুষ, গাইডা লস অইতো। ছিড়া কাটা ধুইতে ধুইতে লেপ পাইছে সেই। ইখান আর ধোয়া নাই, গার উপরে আছে। এ কথা তো অয় না। বুঝা যায়, কি জানি এক দন পাইছে নাই। আর গরমর সময়ও। যেন যায়, হয়, যেন যায়। ইখান থয় না। থয় না, তার শরীরও থাকে। আর চালি কালি লাগিয়া লেপ অইছে কালা, উষার এখান থাকতো যদি, তেনি দইতো ওখান বালা। বালা। ও গাঙ্গো নিয়া দেওয়া লাগে। ওই, ওই, এখান জিও লাগে, ও বা, উষারও লাগাইলো না। তে ইখান বালা রইবো নি, হবে খা। না, না, বালা রইতো না। তো মজা লাগিয়া খালো। বালা রইতো না। তে বউ গেছে বাপর বাড়িত কয়টা দিন রোয়া। এরে, হে ওখান লইয়া গেছে গিয়া গাঙ্গো ওখান তোয়া। দেখো স্যার, অত বড় বেয়াক্কল, হ্যাঁ? ও, আচ্ছা, অত বড় বেয়াক্কল অকল আছে নি বা দুনিয়াত? ও, স্যার। আনবা, আনবা দেন। এক গুল্লা সাবন আনছে তিন প্যাকেট নীল। হ্যাঁ। আর না অইলে ওখান করবো নি লেফে জিলমিল। করতো না। হ্যাঁ। দইলে করবো। দইলে করবো, হে মনে অইছে ওখান। বেয়াক্কলর কাম অইছে। জিলমিলে যে কিতা অইবো, হে কি ইখান জানে? কোমর পানিত লামিয়া কান্দে মুড়ে টানে। দেখায়। হ্যাঁ? বউ আইছে বাদর দিন, হালি আইছে লগে। লেফের বস্তা লইয়া বকা লইলো দুইও গিয়ে। অউ জাতের কামলা তাইন লেফ বুলে দই। কইলা মানে কতখান সামনে হরু বই। আসলে। হইতে পারে। হে গালি দিল এনে তানে, বউয়ে তানে গালি দিল। তুমি বেয়াক্কল। আমি এমন গালি দিলাম না, আমার হুরু বোন সামনে। ঠিক আছে। কিতা বা? ভাই সাহেব, বুঝা নিবা আপনি? বুঝি আর, সব বুঝি আর। আহা, আপনি বুঝবা বা, আপনি আকলআলা মানুষ রে, আপনি বড়ুয়া ক্ষেত্রে আইছইন, এ? ঠিক আছে, ঠিক আছে। ধান দাইছইন নি? হ্যাঁ, হ্যাঁ। কেমন দাইছইন? হ্যাঁ, দাইছি, বেফরোয়া। মাশাআল্লাহ, তে তো কাম বালাই দিছে রে, ঠিক আছে, ঠিক আছে। এরে, আলসি করলে অলসতা বাড়ে। হ্যাঁ, ঠিক আছে। আমার আব্বায় কইতা, "আলস্যে দরিদ্রতা আনে, পাপে আনে দুখ, আর পরিশ্রমে ধন আনে, পুণ্যে আনে সুখ।" এখানে বাস্তব। হ্যাঁ, কথাগুলা আগর মানুষে কইয়া গেছে। সব কামো লাগে দেখো। হ্যাঁ। গাটে গাট আইবো, মানুষ মানুষ অইবা। হ্যাঁ। এখানে বাস্তব। গরিব যে ধনী অইবো। ধনী অইবো, অয়। আর ধনী যে গরিব, গরিব অইবো। অয়, ফকির অইবো। ঠিক, ঠিক, ঠিক। হাসালি আপনার তো। দর্শক মণ্ডলী কিছু না, না, ঠিক আছে, ঠিক আছে। না, মজা লাগে না, কবিতার মজা আয় না। ঠিক আছে। মাঝে মাঝে হেরে রে মাতিতা। ঠিক আছে, ঠিক আছে। কিগে কইছে তুমারে লেপ অখান দইতায়? লেফর কপাল আছে নি তুমার লেফর তলে হুইতায়? হে, হে। বেইজ্জত। বেইজ্জত অর নি, কো চাই নাই রে, পুরা বেইজ্জত। করলে, করলে বেইজ্জত অইবো। বলাই বেটা দলাইত গিয়া জমিন কিনছে ফারা, খেত করি ধান পায় না, বান্দরে খাইলাইন সারা। চিন্তা করতে। হায় রে। ওই যে তান কপাল ও, ই গুড়ি। আল জুড়িল, খাল কুদিল, মাছর দিল গাতা, আলর গরু চুরে নিলা 10,000র দাতা। উফ, এক লগে 10,000 শেষ। এও তো এক দাতা 10,000 শেষ। ইবা চুরে নিলা মাছ মারিয়া, কটায় খাইলো উড়ি, আর হাঞ্জা খাল মাটিয়া কদু, ওই গেছে গি চুরি। হাঞ্জা খালে মাটিয়া, মাটিয়া কদু। চুরি অয় না নিবা মাটিয়া কদু। হয়, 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 ঠিক আছে, ঠিক আছে, ঠিক আছে। কদু ফেরে আইলা হাঞ্জা খায়, ও হাঞ্জা বেলা দেখায়, ও বেটিয়ে নাই, বেটিয়ে গিয়ে লইয়া আইছে। লইয়া আইছে। আমার কদু চুরি করছে। ঠিক না নি? ঠিক। বলাই বেটায় গাছ আনিয়া ইটাই ইটাই ফালায়। কুন্তা খাইবার উপায় নাই, চুর অকলর জ্বালায়। তা রিয়া কিতা করতে? তুম্বা ফুলাই আটে বেটায়, গাউর উপরে খাটো, যেতার লাগি বিদেশ আইলো, ওতাও রইলো তার বাটো। ঠিক আছে। আসলে যেতার লাগি বিদেশ গেল, তার ওতাও বাটো রইল। তার কপাল নাই, ও দেশো দেলা আসলো, ওলা। ওলা। ওলা, অনো গিয়া বললো। ফকির বেলা করে। ফকির বেলা করে, কিতা করো, তার কপাল নাই। গোপাল যেনো গেল, অনো তান কপাল। ও ভাই, কইছো ঠিক কথা, গোপাল যেনো গেলা, অনো তার কপাল, যেনো গোপাল, তার অনো কপাল। পয়লা বছর পানিতে নিল, বাদর বছর খরায়, দুইবার আলি ফালাইলাম, নিল উবা খরায়। এ হে। কথা ইটা কথা নাই দেওয়া। ঠিক, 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 ঠিক। ইতা জাতর খেত করিয়া বই থাকমু ফতো, আরেগুর দেখা দেখি লাগলাম বেগুন খেতো। হায় রে। হায় রে। আরেগুর ওটা দেখিয়া লাগলাম আমি বেগুন খেতো। তান লিপসা বুধবার আয়। তাই না, তান কপাল অনো রো। 12 কিয়ার খেত আর 13 কিয়ার ফাঁকা। ঠিক আছে, ক্যামেরাম্যান ঠিক আছে রো, ক্যামেরাম্যানে হকলতা ভালো হয়। কুড়ার বাটে কুড় দেই, বিয়ান বিয়াল হিসা। হ্যাঁ। ডালের ভিতর মাইজা ভুক, হ্যাঁ। ফাতায় ফাতায় বিছা। হায় রে। উলিয়ে খাইলা তল বাজু, ফাতা খাইলা ফুকে। হ্যাঁ। আর ফুল ছাড়া গাছ ফুকে খার, খার জারিব বুকে। হায় রে, হায়। কও, বুকে জারিব নি বা, কও চাইন নি? হায় রে, কত কষ্ট করে। না, না। পয়লা ইতা বুঝছি না তো, গাছ আইছিল একটু, গাছ আছলো একটু ঘন। হেশর যেতা ফুক আছে, সারা আইছইন আমার অনো। গাছ ঘন থাকে। ও, সারা অনো আইছে। তাই নি একটা চাচা নি, কবিতা। মাতইন না জানি বা একবার তা আপনে। আমরা একটা কবিতা কইয়ার হুনইন জানি আপনে খেয়াল করি। আপনারা আগর মানুষ রে বা, আপনারা আরো বেশ জানবা আমরা থাকি রে বা। আচ্ছা, ও কিতা করমু রে বা? এইন কইন ওতা দেও, হেইন কইন হতা। টেকা পয়সা খরাজ করিয়া রাখলাম সবার কথা। হায় রে হায়। সবজি ধরে, সবজি ধরে, লবজি, সবজি ধরে, আর কবজি লড়ে। মগজে উঠে ভাই। হ্যাঁ? আর সার মারার টাকার কথা হিসাব করলে কুন্তা নাই। হাছা কথা কইছো রে। সারে লাভ খাইয়া বই রইছে। ও সারা লাভ খাইয়া বই রইছে, আমি কিচ্ছু নাই। মানে দেখি খেত করি বেজান করই নাই। হ্যাঁ। আর বউয়ে কয়, "তোমার দ্বারা কুন্তা অইতো না।" কিতা বুঝাইলাই? বউর গেছে বেইজ্জত। বউয়ে দেখা যায়, কথা কয়, "তোমার দ্বারা আসলে কুন্তা অইতো না।" লুড়ুত বুড়ুত বেড়া দিছইন, বাঙ্গা রুঙ্গা গাটা। হ্যাঁ। টাটা হররা দেবা দাইন, ওবায় হরে তান টাটা। আসলে, টাটা হররা দেবা দাইন, তান ওবায় টাটা হরে। ইটা আমার ও চাচার দশা না? ওই, ও। ও চাচার দশা ইটা। বহুত বালা আছে রে গো তোর যে জামাই। আমার এন তো খালি মাটিতে গরমাই। মাটিতে সুখ উঠি যায়। সুখ, মাটিতে তান সুখ উঠি যায়, গরম, গরম অই। হেমনে ফুটানি ফুরা, ডাইন আতো ঘড়ি। পাগল দিয়া লেগে ডাইন আতো কিতা তান? ঘড়ি। ঘড়ি। আলোরও নাই, বিষরও নাই, আটি কলার ছড়ি। বুঝলেন কথা হুনে? আপনারা হুনরা নি? ও, ইটা খুব কষ্ট করি খাইয়ার আর কি। কইলে কইবা, ইতা কিতা, ইতা মাত তো। ভাত কামড় পাও না নি? না পাইলে কও। মাই গো, ফুটানি আছে। হ্যাঁ, এবার ফুটানি। বাজু পাইলে না নি? না পাইলে ওখান কও। হ্যাঁ, হ্যাঁ। বাপর বাড়ি কিতা নাই? হাবুইতাও তো পাইছি। পাইছি। ই বাড়িত কিবা আমি, কিতা আমি বাতর লাগি আইছি। বেটিয়ে কর, মাই গো। ভাই, আপনার বাড়ি কোথায়? আমার বাড়ি অইল রে বা, পলাশুর, ও, হাছা। পলাশুর। পলাশুর, জি অয়। আপনার নাম কিতা ভাই? আমার নাম জুবের আহমদ খালন। আচ্ছা, আচ্ছা, আমি বেশ। একটা কবিতা উবিতা লইয়া থোড়া ব্যস্ত থাকি আর কি। আচ্ছা, মানুষরে হুনাই আনন্দ দেওয়া আমার কাজ। আচ্ছা, মনে আচ্ছা। আনন্দ দেই আর আমি বড় বালা ভাই। আচ্ছা। বুঝছলি? এর লাগি মানুষরে কই সাবস্ক্রাইব দিলে দেও, না দিলে নাই। ই আমার ভিডিওটা দেখলে যদি আপনারা বালা পাইন, আমার জানো শান্তি, মনে হয় বালা লাগে। ঠিক আছে, ঠিক আছে। কিতা বুঝলে? কবিতা কিছু বালা লাগে না? না, না, আমার এখনো খুব বালা লাগছে ভাই। বান্ডা খুটির এক দান্ডা চুল সর্দি বাড়িত থাকে। আচ্ছা। আর হাঞ্জা বেলা গাঞ্জা লাগায়, হরি বল ডাকে। গাঞ্জা খাইয়া? ওই, ও, হাঞ্জা বেলা। বাপর বেটায় জাবর কাটে, ফানের মশা দেবো। গাইতে দড়ি মরি গেছলো, বাদ দিছে না তেবো। দেখলেন? তেবো গুয়া খায়। এর বাদে গুয়া খায়। এমন গাইতে ধরে মরি যাওয়া। মানুষ বাঁচাইতো স্যার, এর বাদে হে আবু ফোন তো খাওয়া বাদ দেন না। বাদ দেন না। হ্যাঁ, ঠিক আছে। খাইতো। হীরা ফালে, ময়না ফালে, ময়না লুকের গান, আর বিড়ির ভিতরে গাঞ্জা হারাই লইব দুমা টান। হায়, হায়, দেবে। ই? দেবে। এই দেবো, ইগু তো বড় গরম দেখার। ও কাইল দেখছি অনে গিয়া বিড়ির ভিতরে গুড়া ফালাইয়া আর গাঞ্জা ভরের। এরে মাখন লালে রুজ বিয়ালে কিল্লি খুজাইন মদ। হ্যাঁ। আর বউয়ে মারে হুরইন বাড়ি বেআমলের হদ। হ্যাঁ। ঠিক, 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 ঠিক। এরে উল্কা বেটায় হুক্কা টানে, গন্ধে শরীর গাড়া, আর ফুরাই গেলে তামাক দেখি বউরে লইব জাড়া। ফুলাইয়ারলে। ফুলাইয়ারলে, বউরে হুদ্দা বকে মারে। দেখরায়, হ্যাঁ? গুদগাদ করে। ওই, ওই যে, গিয়ে তার বউরে মারা লেগে বের ভাঙ্গিলেই। ফলা দি তার চকি ভাঙ্গি দি। এরে দাদামণির সাদা লাগে, টুটোর সিফত, সিফাত তইন। হ্যাঁ। থাকলে তুলা দে রে বা, হুরু বাইরে কই। আহা। কত বালা চাকরি করইন, আমার বদরপুরর ফিসা। হ্যাঁ। হো বেটারও ধরিলা সিগারেটর নিশা। নিশা। নিশা খাইলে দিশা হারে। পিসায় কইছইন খাইল, বড় ফুয়ায় খাইছইন গুয়া, শুরু করছইন গাইল। হ্যাঁ। বালা যদি থাকতে চাও, তা হইলে নিশা বিষাইতা ছাড়ো। আমার লাখান পড়বায় নাইলে 1000 টাকার দাঁড়ো। ঠিক আছে। কথা আছে না নি বা মির নাম? হ্যাঁ, ঠিক আছে, ঠিক আছে। Right, right. এরে এক বেটা উঠছে আরেক বেটার বাড়ি। আচ্ছা, আচ্ছা। ও বেড়া লাগিয়া উঠি গেছে আরেক লাইনর গাড়ি। আচ্ছা, বাদে, বাদে কিতা হইল? হুনবা তে, হুন, আমি কইয়ালে, মাত হুনিয়ালে বই কইও। ওই, ওই। এরে গিরস বেটা গরিব মানুষ, কয় কলে কলে, কুনু রকম থাকি যাইমু রে বা, এক কাতার তলে। হায় রে, হায়। ওবে ছাগলেও রাখি রা। হ্যাঁ? এ, আউলে দে। দাঁড়াই না জানি। কত সময় গেল গিয়া, বুধ ভাই বাদে, ই বেটা খাতার তলে চিপি চিপি ফাদে। ইয়ে। জাগা দি আরো ঠেকা। বন্ধ লাগবো। ঠিকাদার না। এরে সারা দিন ঘুরি ফিরি আমার বাজার, গু বিষ্টা খাইয়া খাইয়া শুরু করছে ফাদ। বেটা যেমন হুনের না হালি গুয়া চাবায়, তুলা বাদে বুধ ভাই মারাত্মক বাপ। ভাই। একটা গুয়া চিবার বুঝে লাখটা দেখে রে, ইটা খিতারি। বাপ খারাপ। আস্তা লেফর তল লই দিছে। লই লিছে। ওই, লাউ নাই, গিটার নাই, বাজাও বাঁশির ডাক, গিরস বেটায় দৌড়ে আনছে খাটা, কাঁচা বাঁশর ডাক। কইল, "ওবা গাদ্দা রাবণ, চকি থাকি লামো, বেন্দা দি মারি লাইমু, ফাড়ি লাইমু খান।" কয়, "বেন্দা দি ফাড়ি লাইমু খান।" এরে আধা রাইতে দুইজনে লাগাই দিছইন মাইর, আরি ফরির মানুষ আইয়া পড়ি গেছইন দায়। বেটা গেল হেরে দিয়া, তবু মানষে কইন অগুরে ধরো। আর বাত্তি জ্বালাইয়া দেখইন, তুত্তি, তুত্তি চকি, তুত্তি রইছে ঘরো। মানুষ নাই। মানুষ এগু নাই, আর ফু কথা, ফু কথা, তুত্তি ফু কথা রইছে ঘরো। আচ্ছা, ও আল্লাহ রে। হে গেছে গিয়া। এলাই তো মানষে কইন, চুকি গেল মুখি তুলাত, কুদাল নিল সুরে, আর লেফটন জ্বালাইয়া দেখো চুকি ওই গাছ তলে। আর এই পর্যন্ত। আপনাইন্তরে সামনে দিয়া আরো ভিডিও দেখাইমু, আরো সুন্দর সুন্দর কবিতা দেখাইমু। আসসালামু আলাইকুম।